이상한 소음의 원인 조직 스토킹의 그림자 현대사회에서 소음은 이제 더 이상 단순한 불편함이 아닙니다. 우리 집의 생활소음 속에서 들리는 이상한 목소리들, 이것은 단순한 환청이 아니며 그 배후에는 우리가 알지 못하는 심각한 문제가 도사리고 있습니다. 이 글에서는 우리가 듣게 되는 괴상한 소음의 진정한 이유와 그로 인해 발생하는 심리적 신체적 영향에 대해 다루어 보겠습니다. 생활소음 속의 불쾌한 음성. 많은 사람들이 생활소음 가운데 이상한 말소리를 경험합니다. 죽어라는 말 혹은 상스러운 욕설, 이러한 소리가 우연히 지나가는 사람들로부터 들린다면 이것은 더욱더 섬뜩하게 느껴질 수 있습니다. 하지만 이러한 현상은 단순한 우연이 아닙니다. 조직 스토킹의 일환으로 거리의 사람들이 피해자에게 불쾌한 말을 속삭이거나 크게 외치는 모습을 쉽게 찾아볼 수 있습니다. 피해자의 불안과 공포, 이러한 소음은 피해자에게 심각한 불안을 초래합니다. 특히나 아랫집 윗집에서의 지속적인 괴롭힘은 그 심각성을 더욱 부각시킵니다. 특수한 장비를 사용하여 불쾌한 말을 섞어 전파하는 이들은 피해자의 삶을 나날이 괴롭히고 있습니다. 이러한 상황에서 피해자는 자신의 안전과 정신적 안정이 위협받는다는 사실을 깊이 실감하게 됩니다. 뇌파 생체 실험과 전파 무기의 위험성. 더욱 심각한 점은 이러한 괴롭힘의 근본적인 원인일 수 있는 뇌파 생체 실험과 전파 무기에 대한 것입니다. 이 기술은 사람들이 자신의 자유의지를 상실하도록 만들고 심지어는 심각한 건강 문제를 초래할 수도 있습니다. 피해자는 그저 소음에 시달리고 있을 뿐만 아니라 이미 이 기술의 표적이 되고 있을 가능성이 큰 것입니다. 조종된 사회, 조종된 이웃, 이제는 우리가 알고 있는 주변 사람들조차 이러한 기술의 영향을 받을 수 있습니다. 가해자들 또한 조종되어 광적으로 행동하는 피해자일 수 있습니다. 즉 그들은 이미 자신이 감정적으로 조종되고 있다는 사실조차 인지하지 못하고 있습니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.